Kids, what is the tea? We are back. It is Friday. We're in our normal setting. We're getting into it. It is 23.5, episode 7. Hi, we're in the second half of 23.5, and you guys, the drama last ep. Oh, she finally found out that Earth was her, and now they got to start over. And let's see where the start over has to go. Yep. Where it goes, is it going to be awkward? Are they going to just handle it correctly? What's gonna happen? Let's get into this game. All links to Karen in the description below. As you guys know, I tend to go every single time. Instagram, Twitter, X, all that good stuff. Also, all links to me there as well. And also our podcast is down there too. Oh my goodness. I'm gonna jump into this. So let me not finish off for too long. Let's just get into the girls, okay? We are here. The girls are ready. Start over. Let's go. สวัสดี Ongsan นะ เราชื่อ Ongsan. ยินดีที่ได้รู้จักนะAnd look at her smile looking at the break though. What do you want, sir? Oh, what do you want, son?ไทยบอกขนาดนี้วะอู้ธรรมดาโลกเอกแชร์นี่ซันจะไปไหนหรอเราจะไปห้องสมุดอะแล้วองศาจะไปไหนหรอเราจะไปซื้อขนมพกอะโอเคงั้นเดี๋ยวเจอกันนะอืมOh, we gonna dance. Uh-huh. We gonna dance. No, I'm gonna go this way. No, I'm gonna go this way. No, yeah, I'm gonna go. Okay. Try again. Alright. Oh, okay. Yeah. Y'all do it a third time. Come on. It's meant to be at this time. Just Sun, both of you go left. Yeah, good. Thank you. Okay. Thank you. เราไปทางนี้นะ Both of you take one yeah Like come on now y'all There we go Yeah Bye I can't It's so like crushed Like Yeah มันสองคนเป็นไรอ่ะก็ยืนอยู่ด้วยกันจะไปตัดสรู้ไหมเอลินดาร์ลิงShe needs to reach okay วันนี้เป็นร้อนงี้วะกูกำลังซ้อมตกนรกอ่ะ Welcome to Thailand baby โอ้ยShe literally she for real just passed out straight อากาศมันร้อนจัดคนมันก็เลยเพี้ยนไปหมดมั้งช่างแม่เถอะที่ตรงนี้ก็ร้อนขึ้นห้องไปตากแดดเลย Gotta goWell. Y'all, let's get into a chill. Right here we go, y'all. The overhead sign. Okay.
เราขอนั่งด้วยนะ ได้สิทำไมจะไม่ได้ล่ะเป็นไรอ่ะเขินเราเหรอTotally not at all. I mean, get a little stop then. กล้าสิถ้ากล้าก็เงยหน้าขึ้นมามองเราสิ Oksa, look at me. I'm crying. Not this kid. ก็องศาน่ารักอ่ะท่านอย่ายิ้มสิเรานะ don't smile I'm crying เขินอะไรพี่เนชัดหยอดเก่งตัวจริงทำไมเป็นเขินใส่ Oh well you can't hide no more now you gotta be up front with it แต่เอาจริงๆพอเป็นแบบนี้ก็ไม่ค่อยชินเลยเนาะWhat are you doing? Girl, you're not about to... San. Oh dear. Okay. Yeah. What's up? ขอโทษที่ไม่เก่งแบบในแชท So you guys are just gonna talk like this throughout the entire time?ไม่หรอกแบบนี้ก็น่ารักดี There you go Yes, there you go to her เราจะพยายามเก่งให้ได้แบบในแชทนะขอมือถือหน่อย Oh ขอมือถือหน่อยAre you actually gonna put your number in so you guys don't have to just use IG? รหัสอะไรอ่ะ Oh? 2206ใช้รหัสเดียวกับเราเลยอ่ะจริงหรอบังเอิญจัง Interesting ไม่ได้บังเอิญอะไรหรอก Oh เราตั้งใจเอาวันเกิดเธอมาตั้งรหัสต่างหาก Okay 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 เฮ้ยสั้นเดียว Oh นี่มันรูปเรานี yeah. องศาชอบเรามากเลยเหรอ Girl She sure does ก็มากแต่เรากลัวซันอึดอัดอ่ะแต่ถ้าซันอึดอัดก็ได้เลยนะ I can't Oh no It's cute เราสองคนมาค่อยๆเป็นค่อยๆไปกันดีไหมพี่อยากให้องศาอึดอัดแบบนี้กับเราเหมือนกัน I love that you're telling her Oh my god Okay I guess it'll be just as awkward if it was a bark, so like... I'm crying. Look at her smiling. Are you praying? Look at you just, look at you stare, look at you stare at Clay. Jalan!ว่าไงองศาเราขอแลกที่กับเจริญได้ไหมทำไมอ่ะตรงนี้ฮวงจุ้ยไม่ดีแล้วหรอเปล่าคือเราแค่อยากเปลี่ยนวิสัยทัศน์อ่ะ Sure change perspective shake things up okay ทำไมก็อยากเปลี่ยนวิสัยทัศน์เหมือนกันโอเคขอบคุณ
ที่นายสัตว์ตำลึงเนี่ไงวิสัยทัศน์ใหม่ของมึงไม่เป็นไรเจริญพร้อมปราบมารอยู่ละมึงว่ากูเป็นมารหรอกใช่ไม่ได้กัน What happened with y'all besties with tea? Oh, happy in our mind เด็กๆจ๋าครูมีข่าวเรื่องกีฬาสีมาอัปเดตจ้ารอกันอยู่ใช่ไหมOh my god, sports day, I remember those. กีฬาสีปีนี้ห้องเราได้อยู่สีน้ำเงินจ้า Team blue, gotcha. What's better than red? หน้าที่หลักของห้องเราในปีนี้นะจ๊ะรับหน้าที่ทำพร้อมแล้วก็แสดงชื่อกันด้วยนะได้ค่ะแล้วก็มีใครอยากจะสมัครเป็นเชียร์ลีดเดอร์แล้วก็ดรัมเมเยอร์ของสีน้ำเงินไหมจ๊ะหนูค่ะหนูด้วยค่ะโอเคงั้นเดี๋ยวเดียกับบีไปลงชื่อที่ห้องกิจกรรมด้วยนะจ๊ะกูมาบอกแค่นี้แหละ Learning how to be a drum major แกไม่สนใจเป็นแคปบีจะบ้าเหรอเราเนี่ยนะทำไมอ่ะก็เราเต้นไม่เป็นอ่ะI know you can. That's not that dance. แถมไม่สวยตั้งหากโอ้ว้าวขอเป็นเจเนอเรลเบสดีกว่าดิวเห็นด้วยเลยขออยู่เฉยๆส่งคนละหลอดกัน I'm sorry. What did you just say? Back up. I didn't do that, but I had guys up.That's what I'm talking about. Because that's exactly what I was doing. God damn it, where's my father? He said, I can't be. I'm crying. องศายิ้มอะไรอ่ะ Well...มันยิ้ม Girl you got a big old smile on your face หนูสามันบาปนะองศา Show is จะเลินเห็นว่าองศายิ้มอยู่ You think you've learned by now เราไม่ได้ยิ้มวู้ she dropping you home now ขอบคุณนะที่มาส่งองศาช่วยหน่อยหยิบอันนี้หนึ่งสองสามโอ้ยังไม่อยากกลับบ้านหรอยังไม่อยากกลับOh. แต่นี่มันก็มืดแล้วอ่ะเราไม่อยากให้ซันกลับบ้านดึกมันอันตรายแล้วก็ลำบากซันด้วยไม่รู้แหละไม่ว่ายังไงแล้วก็จะต้องมาสูงองศาให้ได้ Okay but you're outside her house แต่ว่าไม่มีแต่ยิ่งกลับดึกแบบนี้เนี่ยนะเรายิ่งต้องมาส่งเลยแล้วบ้านเราก็อยู่แค่นี้เองแต่เรากลัวว่าซันจะเกิดอุบัติเหตุอ่ะงั้นองศาก็ให้เราค่ะที่บ้านสิแล้วเสื้อผ้าก็ซักเอาไงแล้วระหว่างรอซักอ่ะก็ใส่เสื้อขององศาไงพูดแบบนี้เราก็เขินแทนเชื่อเลย Me too เราพูดเล่นเราก็เขินเป็นเหมือนกันแล้ว What เราค้างได้ไหมนี่เราจะไปไหนหรอคะ Hi ขอมานอนค้างด้วยสัก 2-3 คืนนะองศา What do you think this is roots? What's going on here? พี่น่ารำคาญชอบบังคับDid you force her? จะมาช่วยเอลินเตรียมงานกีฬาสีห้องเอลินไงพี่อยากให้เอลินช่วยงานเพื่อนคนอื่นบ้างอะแต่ว่าพี่ไม่ไว้ใจ พี่ก็เลยต้องมาคุมเองเรามนุษย์สองคนนี้ เป็นแฟนกันแล้วใช่ไหม
Oh my god. I love her so much. มายืนคุยอะไรกันหน้าบ้านอ่ะเอามึงกำลังคุยเรื่องไม่มีอะไรหรอกค่ะนี่ค่ะพอดีว่าพี่ลูน่าจะมาค้างที่บ้านเพื่อที่จะคุมเอลินตอนเตรียมงานกีฬาสีเห็นไหมคะเดี๋ยวนี้เอลินเขายอมทำกิจกรรมของมนุษย์แล้วนะคะชิบิก้าฮะอะไรนะอ๋อต้องฉลองค่ะเพื่อเอลินงั้นเดี๋ยวแม่จัดชุดใหญ่ให้เลยจ้ะโอ้ come on leave her งั้นเดี๋ยวเราไปช่วยแม่ทำอาหารกันนะเดี๋ยวมันนี่จะรีบไปไหนจะน้องสาวเมื่อกี้พี่ได้ยินนะว่า oh เราสองคนเป็นแฟนกันเหรอคือเรื่องนี้ถามองศาเลยค่ะรู้ไปแล้วนะคะพ่อค่ะขับรถปลอดภัยแล้วค่ะ Girl she said ซิงไหนเล่ามาให้ฟังให้หมดเลยนะZoom. I can't. Look at that. Look at that. Come on. องศาที่แท้เรื่องก็เป็นแบบนี้นี่เองไอ้ที่แกมีอาการซึมแปลกๆหายออกจากบ้านไปก็เพราะเรื่องฟันหนูขอโทษนะพี่อัลฟาที่หนูไม่เคยบอกอะไรเลยอะ Y'all are just all chilling in Eamon's roomLove that. Is she okay with that? ข้าวหลังมีอะไรก็บอกพี่ด้วยแล้วกันจริงๆพี่แกหงุดหงิดนะพี่เพื่อนของพี่ดันรู้เรื่องของน้องพี่มากกว่าพี่ซะอีกอ๋อกองสาเป็นคนบอกว่าไม่ให้บอกอ่ะใช่ Well เป็นคนขอพี่รู้หน้าไว้เองอ่ะก็หนูกลัวพี่อัลฟาจะว่า It's about timing. It's okay, girl. แต่ว่าแกไม่บอกอะไรพี่เลยเนี่ยแหละดีนะไม่เกิดเรื่องอะไรแย่ขึ้นอ่ะเรานี่แกกับซันนี่ยังไงเนี่ยนั่นดิคือ They're in the talking phase แต่ว่าไม่ได้เป็นแฟนกัน I mean เป็นแค่คนคุยกันเหรอหนูว่าน่าจะมากกว่าคนคุยกันนะเป็นคนดูใจกันเหรอก็ไม่น่าขนาดนั้นน่ะโอ้แล้วนี่มันสถานะอะไรกันเนี่ยงั้นขอเรียกว่าความสัมพันธ์แบบเฟสชั่นมาร์กแล้วกันนะมนุษย์ Not a question mark เข้าใจเลยว่าน้องสองคนจะทำตัวงงๆกันทำไมถ้าชอบกันรักกันก็เปิดตัวไปเลยสิจะหลบหลบซ่อนๆแบบนี้กันทำไมอ่ะ It sounds so easy doesn't it ก็หนูกลัวว่าซันจะถูกอินทาอีกอย่างซันก็ไม่เคยคบกับผู้หญิงมาก่อน Girly pop if Sun had an issue with it though แกกลัวคนอื่นมองซันไม่ดีเพราะคบผู้หญิง communication is key communication is key now แต่หนูก็ไม่มั่นใจนะว่าตัวหนูเองจะดีพอสำหรับซันไหมหนูแอบคิดนะว่าที่ซันไม่กล้าเปิดเผยกับคนอื่นอ่ะอาจจะเพราะว่าหนูยังดีไม่พอ Hello แบบนั้น Thank you ยังดีไม่พอนั่นดีแล้วซันก็ไม่มีทางที่จะคิดแบบนั้นด้วยองศาน่าจะรู้จักซันดีที่สุดนะแล้วหนูต้องทำยังไงดีอะ I mean you could just be you know Yeah y'all go what y'all playingWhat y'all plotting? I see all over your faces. Oh, พี่พาหนูมาที่นี่ทำไมเนี่ย Oh, Jesus. น้องสา Oh, God. This boy came by a clue. What are y'all trying to do? พี่รับแจ้งมาจากเพื่อนว่าน้องสาแฟนเก่าพี่ต้นเนี่ย
มีความไม่มั่นใจในหน้าตาตัวเองหรอจ๊ะฮะเดี๋ยวพี่ต้องแบบนี้เนี่ยจะทำให้น้ององศาอามีนมันแก้ตาเฮโร่ดับเบิ้ลมันสวยมันอบซัมคอนแทคเลนส์ฮะ you know ว่าแต่แล้วแผนของมึงอะมีอะไรบ้างกูจะส่งน้ององศาขึ้นเสลียงฮะเสลียงอะไรคะพี่ตอนนี้สีน้ำเงินยังขาดสาวสวยสวมชุดไทยขึ้นเสลียง so makeover's coming ต้นจะเป็นเมนเทอร์ปั้นให้น้ององศาเนี่ยเป็นดาวโรงเรียนในวันกีฬาสีค่ะ not sweetheart ไม่ดีกว่าไม่ดีกว่าหนูทำไม่ได้หรอกพี่ต้นแต่พี่ต้นทำได้ค่ะนี่น้ององศาจะไปลบหรอคะน้ององศาไม่ได้อยู่บางอาจารย์นะคะไปเปลี่ยนชุดค่ะเดี๋ยวนี้เร็วแล้วมันก็โยกอีกข้างไปyou go burn her จิ้มหนูอ่ะหนูน้ำน้องหรอมึงแหละต้องกดีนะไม่แบกต้นกล้วยออกมาด้วยเสร็จแล้วย้อนเองเลยดูน้ำสะฮะแห้ปูบอกร้อนตรงไม่ใช่หรออะไรของมึงเนี่ยกูตรงเลยไงมึงกูบอกว่าทำร้อนรอบนี้มาแบบทีมกีฬาสีมาทุกสีน้ำเงินเหลืองเขียวแดงไงรู้จักไหมแม่สีน้ององศาเขาอยู่สีน้ำเงินไปเปลี่ยนนี่ไงสีน้ำเงินแม่เมื่อตรงไหนสีอะไรเดี๋ยวไปเปลี่ยนไปเปลี่ยน me for thing for real I'll let you know about my makeup okayHey girl. พี่ต้นทำอะไรอะคะก็พี่ต้นตั้งใจจะปั้นให้น้องสาเป็นดาวโรงเรียนนะคะพี่ต้นแต่งหน้าเป็นเหรอคะไม่ต้องห่วงเลยนะคะน้องสันถ้าเพื่อน้ององศาเนี่ยพี่ต้นทำได้ทุกอย่างเลยละค่ะอ๋อ right อายต้นกูขนมาหมดช่องหน้าดัดสินแล้วมึงเลือกสีเลยโอ้ยไม่สวยสักสีไปเปลี่ยนมาใหม่นี่กูขนมา3สีไม่สวยสักสีเออไปเปลี่ยน It just look like y'all slap fabric on her That's what it looks like It's giving design challenge Hello Why was that in my mind I was like y'all would literally have to lip sync เปล่าค่ะหนูปกติดี It's giving hot glue. I mean, ถ้างั้นก็ดีเลยงั้นน้องทำมาช่วยพวกพี่เลือกชุดให้องศาเลยBut still. ได้ค่ะซันเก็บเป็นอะไรปะหนูเครียดอ่ะเปล่าเราไม่ได้เป็นไรเราปกติดีNo, sis. Oh, God. Oh, gee. Here you bitches go. Hey, son. What's up? I'm not.Honey, you know better than that. You know she. Oh, Jesus. พอดีเห็นยุงอ่ะก็เลยตบเห็นแล้วมันรำคาญตบแรงขนาดนี้ยุงไม่ได้ไปผุดไปเกิดแล้วมึงGirl, you can't be just, you know, pressed over a photo. I mean, วันนี้อากาศมันร้อนจังเลยเนาะซันว่าไหมหรอเราว่าเราหวนร้อนมากกว่านะฮะ
หมายถึงอากาศมันร้อนจนหัวเราร้อนไม่หมดเลยอะใช่ไหมองศาเราขอดูคิ้วที่พี่ต้นเขียนให้หน่อยดิโอ้ my เราว่ามันดูแปลกๆนะโอเคโอเควันหลังองศาให้เราเขียนคิ้วให้ดีกว่านะโอเคเราก็ต้องแบบนี้ห้ามให้ใครเขียนคิ้วให้องศาอีกนอกจากเราไอเข้าใจไหม cryingThat's so funny. That moment literally on light on me is on my computer right now. That's so funny. เราเริ่มไม่มั่นใจแล้วได้สิองศาทั้งสวยแล้วก็เท่ด้วยใส่ชุดไทยเราต้องเหมาะมากแน่ๆน้ององศาค่ะอุ้ยขอโทษนะคะน้องศาช่วยนิดนึงนะคะกับนะคะWhat the fuck? That's another suck. น้องสาคะน้ององศาเชื่อพี่ต้นนะคะ This is funny. เนี่ยจะได้ถ้วยรางวัลพาเลทยอดเยี่ยมแน่นอน What do you think this gonna get you, friend? ต้นก็พูดเวอร์อีกแล้วอะพูดโอเวอร์แล้วไงคะก็ใจพี่ต้นเนี่ยมันเชื่อไปแล้วเออน้องสาเนี่ย So that's where you think it's all. Oh, not jealous. Hello.Oh. คืนนี้องศาไปค้างบ้านเรานะThat's like the third one Four Set back off my girl องศา Say yes เราไปเข้าเรียนกันดีกว่า Okay, bye Dude Oh Is that AJ? I think it's AJ. Or is it JJ? I think it's AJ. Is it JJ? I think it's AJ. Because I know JJ's in We to Are. To this day, I still can't get between. I know JJ's in We Are. Yep. Then we wait now. Ong Sa. Huh? Ma, dear Lord, long thing. Hey. องศาชอบโทนไหนอ่ะโทนส้มๆหรือว่าโทนชมพูเชี่ยอะไรคือโทนส้มโทนชมพูวะไม่รู้เหมือนกันน่ะแล้วแต่ซันเลยโอเคงั้นแต่งตามใจเราเลยนะBe careful when you take people's glasses off, the Delulu kicks in. Or poke their eye out. Not be. เราอยากให้องศามั่นใจนะเรื่องอะไรหรอก็เรื่องตัวเองนั่นแหละเราอ่ะไม่อยากให้องศาคิดว่าตัวเองด้อยกว่าคนอื่นนะองศาเป็นคนที่สวยเป็นคนที่น่ารักแล้วก็เป็นคนที่ดีมากๆด้วยแต่เราไม่รู้ว่าเราจะดีพอสำหรับซันไหมองศาก็คือองศาแค่นั้นมันก็เกินพอแล้วสำหรับเรา That's the correct answer I love that Love that you told her that
เนี้ยลิปแท่งโปรดเราเลยนะหรอสีสวยดีนะมาเดี๋ยวเราทาให้Orange, you look. She's not joking, bitch. A mess. A fucking mess. If she puts that lipstick on her lips, then it's an indirect kiss. Indirect. We love a good indirect kiss, nah. Gotcha, this chair and me are going to fight. ตัวกลับก่อนนะ Bye. Oh, so much for crashing. องศา Hey girl, you can have it. Tiara had always created a moment. I love that. ไม่เป็นไรมันเป็นของซันนะแต่มันอยู่บนปากองศาแล้วมันเหมาะกว่าเราขอบคุณนะให้เราไปส่งไหมไม่เป็นไรอันอยู่ใกล้แค่นี้เองเดี๋ยวเรากลับเองได้ฝันดีนะบ๊ายบายนะGirl, I know you were this close. This close. Walk sun one day.หน้าเดียววันนี้ไม่มีอะไรเปลี่ยนไปไหมโอ้ all done ทุกคนเป็นอะไรกันทำไมมองเราแบบนี้ She let her hair down You let your hair down ปังมากแม่ Good job ก็พูดเกินไป I don't get cute I think drop สวยมากI mean, it's giving a little nudish color, you know. Sun, ให้เรามา Yeah, I did that. That was me. Oh my god! น้ององศาคะพี่ต้นเห็นต้นเฟื่องฟ้ามันออกดอกพี่ต้นก็เลยเด็ดมาฝากนะคะพี่ต้นคะมีขอถามอะไรหน่อยได้ไหมถามได้สิคะน้องเดียพี่ต้นจะจีบองศาจริงๆหรอคะ no ขอพี่ต้นคิดแป๊บนะคะ give me time to think I'm crying if I hear a yes come out of that mouth เอาเป็นว่าน้ององศาเนี่ยเป็นคนพิเศษของพี่ต้นแล้วกันนะคะพี่ต้นพูดแบบนี้คนอื่นเขาก็เข้าใจผิดกันหมดนะสิเขาจะเข้าใจผิดได้ไงคะก็น้ององศาเนี่ยคือคนพิเศษของพี่ต้นจริงๆนะคะ But not in that way. No.
Don't slam the desk again, girl. Well, that's the thing. You guys are not open. So it's like, y'all know what's tea. So it's like, She's like, what am I supposed to do with them? She's like, if she's not gonna take it, I will. Hello. Okay, bye, girl. Ooh, eventually it's gonna become too much and y'all gonna have to do something about this, honey. Kids. Chicka pom pom, chicka pom pom, chicka pom pom. Right. Jalon. มึงตัดให้มันเท่ากันสิมาตัดเองไม่ติ่งก็กูมีหน้าที่ฉีดมึงแย องศาแกโอเคหรือเปล่าวันนี้ซันทำตัวแปลกๆทั้งวันเลยอะแล้วมนุษย์รู้ไหมว่าเพราะอะไรคิดว่ารู้นะรู้ว่าซันไม่ชอบลุคใหม่ของเราแน่เลยอะนี่ขนาดเราแต่งหน้าตามที่ซันสอนแล้วนะลิปสติกก็ทาผมก็ทำเกิร์ลพับองศาแกจะไปไหนอะไปห้องน้ำอะองศาเขายังไม่รู้เลยหรอว่าซันหึงอ่ะ No she don't ชัดขนาดนี้มอนกับดาวองคารยังรู้เลยใช่ครับพี่ชัดขนาดนี้ยิ่งกว่าไพซีนอนอีก Come on ซีนอนชัดยิ่งกว่าสัจธรรมของชีวิตมนุษย์เป็นสิ่งมีชีวิตที่ฉลาดที่สุดในโลกแต่บางทีก็ซื่อบื้ออย่างไม่น่าเชื่อ Facts, man. นี่เอลินมึงอยู่สีเขียวไม่ใช่หรอทำไมไม่ไปช่วยสีตัวเองอ่ะ Why would you ชอบสีนี้ That's why. Bought my team. I like this one. Bet you do. Yeah.Mm-hmm. You ain't slick, y'all ain't okay, slick. Okay. Alrighty then. มาวินแล้วไอ้ต้นกับแอลฟาอ๋อมันซ้อมพูดสุนทรพจน์ที่เปิดงานกีฬาสีอะอ๋อแล้วองศาล่ะโอ้ love your dude too มนุษย์น้ำมาส่งแต่ตีสี่ทุกคน whoa sorry hold on you might want to restart no no that's fine.Oh yes! Come on, girl. It's giving House of Raw doll. Come on, drop to your knees and bow. Yes. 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 G O D E E S S. มันไม่โอเคใช่ไหมอ่ะไม่โอเคไม่มีใครสวยกว่าแกแล้ววันนี้ดูดิโหสวยชัดมากไปถ่ายรูปดีกว่า Hello you look good stop เอาให้ครบนะโอเค1 2 3 1 2 3 งามแท้งามว่าออเจ้างามยิ่งนักตอนนี้ขอบคุณนะ You look a good girl and this earrings to make it work ดูดีขึ้นเยอะเลยนะจริงเชื่อพี่ดิได้องศามาขึ้นเสลี่ยงให้แบบเนี้ยสิ่งนี้มันชนะแน่เลย
because you look really nice. Oh. ดูสวยกว่าปกติ Okay, I'll take that. ขอบคุณนะเอลิน I'll take that, thank you. Thanks, girl. Oh, she got her glasses on too. I just noticed. Wow, crazy. Look good. Oh, little kitten heel. วันนี้องศาสวยจังเข้ากับเราไหมเข้าสวยมากวันนี้สู้ๆนะสวัสดีค่ะน้ององศาพี่ขอถ่ายรูปน้ององศาลงเพจหน่อยได้ไหม Yes มันจะดีหรอคะถ่ายเลยครับพี่ถ่ายเยอะๆเลยแล้วก็เลือกรูปสวยๆให้เพื่อนผมด้วยเอาเลยปองจัดไปค่ะลงหน่อยนะคะขอโทษค่ะSaid, excuse me, honey. Look, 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 no, look, look. You're in my light. You're in my light, bitch. Oh, you wanted to be in the photo. Oh. I mean, she might ask. I hope. Yo, พี่ขออีกรูปนึงเป็นหันว่าเดี๋ยวหนูจัดให้ค่ะ นางแค่จะโอเคค่ะ ข้างนิดนึง Yes, come on, your angle.ยิ้มค่ะโอเคขอบคุณนะคะน้ององศาเออแล้วก็นอกจากพี่จะอยู่ฝ่ายโสดแล้วเนี่ยพี่ก็โสดด้วยนะยัสชุดชุดชัดยูยัสยัสชุดชุดชัดอันนี้ I love that. Just to let you know, you know. ทำเป็นอะไรหรือเปล่าอ่ะ That was fucking everything. Oh my god. ปกติดี Well, you need to ask if you want a photo. You speak your mind. องศาสวยมากเลยอ่ะต้องมีด้วยนะมี IG ไหมอ่ะอยากตามไปฟอลSee? Now y'all have seen it now. Before, she wasn't seen before. Oh, damn. See what a little makeover can do. All the girl really did was her hair down and put some makeup on. Well, not really. But it was a lipstick. Susu, no, Osa. Bye. Susu. Which is crazy because all she really did was took her glasses off and let her hair down. Really?Oh, not mad. Oh. น้องซาน Tell us how you really feel. Hello. ก็ได้นะขนมพกไส้แตกมั้งเนี่ย Whatever it is didn't do nothing to you. แตกไปเลยก็ดีค่ะ หายใจเข้าลึกๆ Breathe, honey. จะทำให้จิตใจสงบขึ้นน้องซาน One, yeah. Yeah, As a great wise person once said. มนุษย์ซันเป็นอะไร As a great wise person once said. Inhala exhala. Yes! Inhala. Yes. Inhala exhala. พี่สวยเกินไปแบบสวยเกินต้านอ่ะ Not too gorgeous that I am crying! แล้วสวยก็ไม่ดีหรอไม่ใช่ว่ามันไม่ดีแต่พอองศาสวยก็มีแต่คนอยากรู้จักมีแต่คนอยากเข้าหามีแต่คนอยากจีบ It sounds like you wanted to be exclusive แล้วไหนจะ I'm saying Oh yes you speak your mind now honey ฉันกลัวว่าไอ้ต้นมันจะกลับกับองศา See she speaking her mind now ผิดปะก็ไม่ใช่ของไอ้ต้นอะ Oh now he has the right โสดแล้วองศาก็โสดไม่ใช่หรอ Yes y'all are literally Well no but yes but no but yesy'all are making her face her feelings but oh my god see it did nothing to you what are you gonna do now honey they played this up right uh-huh พี่ได้ที่หนึ่งอ่ะเพราะว่าพวกฉันเต้นแรงแน่ oh hold on this light is making me look great but I'm still here องศาองศาทุกคน I won we won
ผมและที่เป็นน้องที่เก่งมากที่ดูตลอดพี่บอกเราไงว่ายังไงก็ชนะแน่องศาเก่งที่สุดเลยยินดีด้วยนะไม่หรอกเราไม่ได้ทำอะไรเลยอ่ะต้องขอบคุณคนทำพาเลทมากกว่า More than likely she probably just stood there right องศาก็เก่งที่สุดอยู่ดีเฮ้ยงั้นมาถ่ายรูปเป็นความทรงจำกันป่ะทุกคนเลยเอาสิเอาสิเฮ้ยเฮ้ยแน็กถ่ายรูปหน่อยเนาะนี่ๆๆๆๆแน็กชอบๆๆ Okay, at least she's next to her. Hello, no nobody better come between them too. Here he comes, champ! Oh my god! Crap! Oh, wait, this is rude! ขอโทษทีนะคะพอดีว่าพี่ต้นเนี่ยOkay, but you could have asked nicely, not the most. The absolute most. The dusty nerve. Pull her. Thank you. Gather her. Gather her. That nerve. She's just looking at him. She's looking at the camera all the time. ขอยืมเพื่อนหน่อยนะ Bye. Bye. Bye.งั้นเดี๋ยวเราไปเปลี่ยนชุดก่อนนะสั้นกลับบ้านก็ได้เราไม่รู้ว่ามันจะนานหรือเปล่าเทคอะโฟโต้วิธแอนนี่อัลเดี๋ยวเราไปส่งองศาเองขอบคุณนะองศาคะ What คืนนี้เราไปฉลองกินหมูกระทะกันไหมพี่ต้นเลี้ยงเองนะก็ได้ค่ะเรามีใครไปบ้างหรอคะ Girly Popมีแค่เราสองคนเองค่ะ Oh my god Oh my god เพราะว่าพี่ต้นเนี่ยอยากใช้เวลา Sir You shut that Say something at this point พี่ต้นคะ Thank you หนูว่าหนูไม่ชอบที่พี่ต้นมายุ่งกับองศาค่ะ Yeah องศาเขามีเจ้าของแล้วอุ้ยองศามีเจ้าของเหรอคะตั้งแต่เมื่อไหร่อะคะก็ตั้งแต่ตอนนี้เนี่ยแหละค่ะหนูเนี่ยแหละค่ะชีสมาสององศาย่าพี่ต้นจำไว้นะคะองศาของซันเท่านั้นค่ะเก่ You better stake your claim, child มาจีมันYou heard what she said. คิดยังไงกับพี่ต้นเหรอ Hello. ฮะเราถามว่าองศาคิดยังไงกับพี่ต้น Nothing. ก็ Absolutely nothing. พี่ต้นก็เป็นพี่ที่ดีของเราแล้วก็คอยช่วยเรามาตลอด Okay. แล้วองศาจะกลับไปคบกับพี่ต้นเหรอฮะก็ตอนนี้องศาโสดองศาจะกลับไปรีเทิร์นกับพี่ต้นค่ะ Oh child, they got to you, honey. แล้วเราล่ะซันเราว่าซันกำลังเข้าใจอะไรเราไม่รู้หรอกนะว่าองศาคิดยังไงอ่ะแต่เราชอบองศาชอบองศามาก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 จนไม่รู้จะชอบยังไงแล้วอ่ะว้าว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 มีสิทธิ์ถึงองศาแล้วเราก็อยากให้องศาเป็นของเราคนเดียวอ่ะ Tell her yesRight! Oh my god! เราพูดความรู้สึกของเราไปหมดแล้วอ่ะองศาจะเอายังไง Don't you dare run away now! องศาอยากเป็นแฟนกับเราไหมI thought they were gonna get an answer.If y'all only leave me right here, it's gonna be me and you at the front door, GMT. Yeah! I'll take this over anything. Yes! Okay. It's not an answer, but you know. It's a sign. It's a sign. เราชอบซันนะ Yes Yes Talking about Yes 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 ชอบตั้งแต่ก่อนที่เราจะรู้จักกันอีก A A Yes
แต่เราก็ยังไม่มั่นใจว่าเราจะดีพอที่จะคบกันได้ไหม Yes แต่เราก็อยากเป็นแฟนกับแฟน Yes เราอยากเป็นแฟนเป็นแฟนของเรา Yes Yes เรามาเป็นแฟนกันไหมเราถามองศาก่อนนะมาถามเรากลับแบบนี้ได้ไง I mean แล้วคำตอบ At least it's being reciprocated Hello อยากเป็นสิทำไมจะไม่อยากเป็น Yes Wow Good Oh I guess I'm winning Excuse me What do you mean yes ซันกับองศาชอบกันหรอคะYeah. ใช่ yeah. เดี๋ยวค่อยเล่าให้ฟัง I'll give you the tea later girl การของพี่ต้นสำเร็จแล้วในที่สุดน้ององศาของพี่ต้นเนี่ยบอกทีโอ้ยมึงจะมาเรียกองศาของพี่ต้นแบบนี้ไม่ได้แล้วนะเกรงใจคนของเขาด้วย I think he does จริงด้วย but like ต่อไปนี้เนี่ยก็ต้องเรียกว่าองศาของน้องซันองศาของพี่ไอ้ไอ้ของน้องซันโอ้แล้วว่าเย้ and it's only episode 7 it's only episode 7 but yay aha y'all better be giddy here yeahYes! Oh, love it! What a good way to end. คืนวันศุกร์นี้ครูจะจัดกิจกรรมดูฝนดาวตกที่โรงเรียนค่ะ Oh, media shower! How many of you guys? ดูฝนดาวตกด้วยกันที่โรงเรียนจะสมหวังทุกคู่เลยนะคะการที่คนสองคนเป็นแฟนกันมันต้องมี That would be a cute day Let's go watch me here เดทแรกจะเป็นการดูหนังแล้วต้องเป็นหนังโรแมนติกด้วยโอ้ยอย่างนั้นเลยยิงมันเลยเล็งมันดีๆช็อตฟิลสัตว์ Girlie pop what นี่คือวิธีชวนดูดาวของเอเลี่ยนเหรอก็น่ารักดีนะได้เวลาแล้วค่ะงั้นเรามาดูดาวด้วยกันผมสืบพอจะทราบไหมคะว่าคนเป็นแฟนกันอ่ะเขาต้องปฏิบัติตัวยังไงพี่หลวงปู่เป็นโยมพี่อ้อยพี่ชอดไปซะแล้วเนอะถึงได้มาปรึกษาปัญหาความรักกันเนี่ย You know สาธุ and all that you know so... It was a good one I like this episode a lotI like this one. And you know, there's been like 7 or 6 episodes, and I really liked this one. All great, but this one's my favorite. Absolutely. Okay, talk to the kid. Yay! Yay! That's all we can say. Yes! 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 The ships are sailing. The girls are winning. Well.I guess we'll find out what happens next week, y'all. But that is it, 23.5, episode 7. Let us know how y'all think in the comments below. We can talk about it. What a good way to start the second half of the show. Hello. Because I'm pretty sure this is a 12er. So, but yes. All right, well, I'm just as excited as you are if you weren't excited, then that's crazy. But no, but like, I'm just excited to see what happens with the rest of the series.And it's hopefully on the up and up from here because let's see if this show got an episode 11 curse. I hope not. Okay. But yeah. All links are current in the description below. Y'all know this already and also in the title of the video. Also link to our podcast. That spot is under too. Okay. I can't wait to get to editing this. This is going to be fun. But I love y'all down. That is it for us. Thank you so much for watching the video, all the episodes, and also coming and watching. And we'll see all you beautiful humans in the next one.